哦，海啊，无啥赞成啊兄，真久大家攏毋捌聽見你的聲，聽風聲講你去東京，當時轉來遮。喲，玲玲啊，小姐，哈我不但去東京，去西京、南京、著京，才對收京倒轉來。你自離開台灣，我是足煩惱，也這馬轉來上蓋拄好。咱誠久攏毋捌補喙貓貓，這馬閣來補一个好也毋好。欲補就來補，看是欲補五娘仔上三碧，抑是丹砂上英台，攏總做你來。踮這个港仔邊真拄好，閣一隻船，也毋是大馬路，咱來補一个台灣民謠桃花過渡。欲補做你來，我毋驚你熬相刣。講的無啊，了的了的，欸，哎喲，爹啊，伊來歹啊命啊！我咧聽大人三頓來真啊苦，哎喲，只落一个條啊工啊！哎喲，口風你來落啊雨的，是咧酸洗的重哦。哎喲，也著你來出个門啊，是咧大的了喙的空啊，出了門來大的喙空啊。啊，想起鄉的向當時啊，過台灣升官就結歸元。人講台灣光景好，鄉的就該搖一個玲瓏鼓，出門看查某，鄉的食甲入外國也無某，鄉的愈想才愈艱苦，規尾才該學搬戲。阮彼个戲班主叫我學老生，鄉我閣袂曉老正字；叫我學老婆，我閣袂曉後母仔去；叫我學小大，閣袂曉甘頓西目鏡爾。鄉的學來甲學去，學一个冬天12月戲，一个無人請，鄉的就走去共學寶鼎。阮師傅叫我著愛磕拍餅，欲對𪜶大查某囝。鄉的為著某，毋驚艱苦，彼个風規沙來就下死命擼，擼一个傷出力，風規煞當做兩三節。阮師傅閣罵我三三八八起跤煞共我踢爾。唉，想欲規尾才走去共學師公，咒語閣念袂通，靈覺分無放。哎呀，阮師傅閣罵我空空空了，規尾才走去共學一个打甜圖。頭一日踏出門去拄著一个拗油婆，一線講欲共我買五球，鄉下叫伊毋通甜，伊煞雙手共我捏，鄉下真受氣，彼規尾就出喙共伊罵。伊真受氣，對鄉仔共我教伊去見派出所，犯著一个孫查某，閣罵我生理人七土八土，共我掠去開一步，神煞煞共我罰兩箍爾。唉，受著面都烏，鄉下今日才該有天途了。請你的送阮做新衫，光荣伊到拄去，无影按那欲按呢来叫你叫，打著海咯，來到這真無步退無路，面前閣一座的大港，若欲過這个大港，敢著來共叫一个提袋的。哦，提袋啊，也無提袋啊！啊啊啊啊啊啊！爺啊，下雲下雲，也無物人佇咧叫渡船啊，也無是啥人佇咧共我喊啊！欸欸欸欸，哎喲喂！哎喲，閣一个媠查某囡仔嬰爾，哎喲，遐個閣無懸啊無低無肥啊無細，哎喲喂啊，遐個閣肥軟啊肥軟爾，肉白幼綿綿，大魚喙閣蔥公片，胸前閣飽甜飽甜，哎喲喂啊，一箍屁股閣圓圓圓啊！欸，查某囡仔嬰啊，抑無你是欲物代爾？欲留你的腸，過你的肚。哎喲喂啊，你敢會遮爾笑？抑無開喙就欲含我標，抑無你是物人爾？予你搖，予我搖。是咧摇啊笑啊，带伫来伫啊，招伫啊，猛饲啊，大跤摇啊，细跤扣的是啊，毋是？毋是。毋是是圆的扁的胖的，哪会歪过的饲出来？人阮毋是彼款名。要无你啥物名？你无共我答，我欲哪会知咧？人阮的名就是果子名。果子名是荔枝王来那不来能叫西瓜是？嘛毋对。啊，按呢我知，像个你啊，柑仔桃啊。对啦，就是恁桃花子啊。哎呦喂，桃花子啊！哎呦，欲惊死人毋知呢？啥物人？啊，我都是人，哪會閣再驚死人？人驚死人，彼就無意咧。嘿，查某囡仔伊啊，你講叫做桃花子也是，抑無你是今年幾歲？你欲共我做生日是毋？將來欲共你做功德咧。哎呦，你若開喙就無好話。抑無你是幾歲？你若是生日，我才買一支牛跤共你做生日咧。嗯，提豆伯啊，喂，人講今年才18歲。18歲，哎呦，抑是嫁翁啊，也未。也獨身呢。啊，獨身呢，也毋著愛去注意到皮里死恁爾。毋是彼款獨身。也未嫁翁的獨身呢。是。哎呦，將會上好勢，用個袂娶，閣你袂嫁，向會上好勢。啥物咧好勢？來嫁阿伯啊吼！嫁阿伯啊做某咧。哈，嫁阿伯啊做某啊？對咧。哎呦，你敢講我毋敢聽。將來做阿爸你會就對。我問你一下，你今年毋知幾歲啊？吼。阿伯啊，今年猶閣少年咧。少年幾歲哈？像我今年才66呢爾。哎呦，66閣哪爾？66才當勇敢的青年咯，66。欲笑死人！你無聽人佇咧講，世間老翁疼錢薄，世間通人無，只有嘛才咱一個。有當時我用著三輪車，帶你來去新公園四界五新山，帶你來去草山北投𨑨迌。哎呦，提杜伯啊，你嘛毋通遐爾敢講，也毋驚予人笑死。欸，人笑咱煞袂用共笑，咱都無佇笑死人講的。袂用的啦，你無想講你遐爾老啊，人阮猶閣遮少年，差傷濟嘛。差到偌濟？怎啊到今仔嘛才差五十外爾爾。五十外都食袂消咯，閣五十外。抑無你是欲物代啊？阮欲嫁肚。欲嫁肚，啊！你知影我這啥物肚？啥物肚？我這也毋是水牛肚，也毋是彼个豬母肚咧，也毋是鳥鼠仔肚。我這就是叫做風流肚。風流肚。若欲嫁我這个肚，就愛共我念歌相報咧。像我若報贏我，我免錢送你過這个渡江城。嘿，啊，我若報輸你咧？報輸我有條件講。啥物條件？哎呦呀，你是欲創啥的？予我斟一个，哎呦，好勢毋好勢。哎呦，提杜伯啊，無啊，你哪會遮爾凶，欲驚死人毋知？這個雄雄男我來斟落，這個做原子起數偌好，你敢知？按呢啊？對咧。莫啦，提杜伯啊，但你嘛莫講按呢，抑無按呢啦，阮錢予你，你替阮嫁嘛。錢我毋愛趁哦。錢無愛趁。錢無愛趁。錢你哪會無愛趁？無愛趁都無愛趁。抑無按呢啦，提杜伯啊，咱來賭，我若是賭輸你，你若賭贏我，免錢替我嫁這個渡江城。抑若是你賭輸，我賭贏，你就叫我桃花阿娘。按呢好，按呢好，按呢好。好哈。欸欸，稍稍等下，稍等下。哇，你敢感覺講我閣戇戇啊贏咧？是怎樣？按呢都攏你贏咧。敢攏我贏？袂用的，照好，逐个都愛照行。我若賭輸，你若賭贏，都愛叫你啥戲？叫我桃花阿娘。啊，你若賭輸，我若賭贏，你就愛佮我鬥陣行。我輸你就佮你鬥陣行。看會用的，抑袂用的講。按呢啊。對。好，會用的答應你。嘿，欲答應咧？抑無讓你大聲報。毋免，我讓你老大人先報。欲報你就來報，我驚啥我哥。一个啊，人啊，人也红的罗，换新啊娘囝，你都就会空房。喙啊食若槟榔，伊就槟榔母啊粉。手空若杀路，伊就等咧太阳落，海啊落地海，哎呀落地哎，哎呀落啊哎呀，伊就海呀落啊落地海。你个啊，你把你春分的路，无好若交拖，你就提啊渡船。船顶若食饭，你就船啊底困。水鬼若拖去，你就无的身份咯。你共我騙水鬼，逐个嘛我的好朋友水鬼。哎呀落地哎，哎呀落哎，哎呀落啊落地海。三个啊四啊四千五罗，彼个文啊王啊交战，你著暗啊点兵。阿伯你就海呀落啊落地海。是个啊是啊是熱天的囉，無好若狗拖你著上啊江邊，一日若三頓你著無啊米煮，食甲對阮你得苦啊無甜囉。我攏嘛食五頓。哎呀落地哎，哎呀落哎，海呀落啊落地海。哎呦，五啊个啊，兩啊兩春秋的囉，彼个桃啊花若是水，你就愛啊風啊流。我風流。手行若雨傘，落地啊人走。愛著那緣投的你就無啊袂啊入囉，海呀落地海。哎呀落地哎呀落啊哎呀，你就海呀落啊落地海。六个人啊人受重的囉，無好若狗拖你就提啊渡人，衫褲若穿破你就無啊人要無你煞共我報袂曉。穿甲出食，閣煞生蟲囉。生蟲若袂當啉食補偌好，你敢知？哎呀落地哎，哎呀落哎，海呀落啊落地海。哎呦，七啊个啊，樹啊樹落葉的囉，厝啊著彼个桃花，你就愛娶著。樹啊邊若頭尾，你就人啊愛笑。我愛笑。笑啊，你彼个桃子愛啊娶著囉。娶你去死啊娶著。落地海，哎呀落地哎，哎呀落啊哎呀，你就愛娶著。八个啊是啊是白落的囉，無好若狗拖你就提啊懷肚。欲食若毋做你就叫艱苦，船尾若壓斷你就拍白啊雨囉。海呀這落準備30外年啊來。哎呀落地哎，哎呀落啊哎呀，你就海呀落啊落地海。哎呦，九啊個啊，紅啊紅去紅的囉，桃啊花若是水，你就久啊著人。看著那阿伯，你就無啊要緊。看著彼个有某的，你就害啊死個人囉，海呀落地海，哎呀落地哎，哎呀落啊哎呀，你就害啊死啊人。十个啊十啊十个小的囉，阿伯啊戇想這個阮袂著，日時若想阮你就真啊艱苦。慣死慣死。暗時若想阮你就難啊皮啊無囉。哎呀袂皮。落地海，哎呀落地哎，哎呀落哎，海呀落啊落地海。哎呦，十啊一月四啊是當節囉，彼个厝啊跤若查某，你拄加啊細啊濟。我細。八寸啊下面啊，你就九啊寸八。哎呦，跤大彼个阿伯啊，一個下啊寸啊八囉。哎呀落地海，哎呀落地哎，哎呀落啊哎呀，你就海呀落啊落地海。三日个是啊是連通的囉，青春啊做假經做講。對對拜拜。有翁若有婿，閣人啊地爽。真幸福。可惜若阿伯你著住的東風囉。我就去住東風，遐桃花子啊，你毋就去哈南風。落地哎，哎呀落哎，海呀落啊落地海。哎呦，十啊三個，十啊三個，十啊十三